އަހަރަކުވެސް ރޯޑް ވަރތިނަސް، އަހަރީ ފީ އަދި އިންޝުއަރެންސްގެ ނަމުގަ އެތަކެއް ދިވެހިންގެ އަތުން ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ސަރުކާރުގެ ބަޖެޓަށް އަންނަނީ ވަންނަމުން. ރާއްޖޭގެ މަގުތަކުގަ ދުއްވަން އެކަށީގެންވާވަރު ވޭތޯ އަދި މަގުތަކަށް ގެއްލުން ނުލިބޭ ހާލަތެއްގަތޯ ބެލުމުގެ ނިޔަތުގަ ރައްޔިތުންގެ އަތުން ފައިސާ ނަގާއިރު، މަގުތައް އޮތީ އެއްގަމު އުޅަނދު ދުއްވަން ރަނގަޅު ހާލަތެއްގަތޯ އަޅުގަނޑުމެން ވިސްނާލަން މުހިއްމު. ކޮންމެ ސަރުކާރެއްގެ އަހަރީ ބަޖެޓަށް ބަލާލައިފިނަމަ، މާލޭގެ މަގުތައް ހަދަން އެތަކެއް ލައްކަ ރުފިޔާގެ މަޝްރޫއުތަކެއް ތާވަލްކޮށް، މަސައްކަތްކޮށް ނިންމާފަ ވީއިރު، މިއިން އެއްވެސް ކަމަކަށް އެދެވޭ ހައްލެއް ލިބޭގޮތް ވަނީ ނުވެފަ. މަގުތައް ހަދާއިރު، ރައްޔިތުންގެ ހިތްހަމަޖެހުމަށްޓަކާ ވަރަށް ވެސް ގިނަ ފޮނި ހުވަފެންތަކެއް ދައްކާ، ލޮލުގަ އަނދުން އަޅުވަމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް އަންނަނީ ފެންނަމުން. މި މަޝްރޫއުތަކަށް ފައިސާގެ ގޮތުގަ ގިނަ ފަހަރު ބޭނުން ކުރެވެނީ މި ބުނާ ރޯޑް ވަރތިނަސް، އަހަރީ ފީ އަދި އިންޝުއަރެންސްގެ ނަމުގަ ނަގާ ފީތައް. ރާއްޖޭގަ މިހާރު އެކްސިޑެންޓްތައް ގިނަވާއިރު، މި އެކްސިޑެންޓްތައް ގިނަވުމުގެ މައިގަނޑު ސަބަބަކީ މަގުތަކުގެ ހާލަތު ކަމާ މެދު ޝައްކެއް ވެސް ނެތް. މަގުތަކުގަ އަޑިގުޑަންތައް ގިނަވުމާ، ވާރޭ ވެހޭ ދުވަސްދުވަހު މަގުތައް ފަތާ ފެންގަނޑަށް ބަދަލުވުމުގެ ސަބަބުން އެތަކެއް ބައެއްގެ ފުރާނަ ގެއްލި، ދާއިމަށް ބޮޑެތި ގެއްލުންތަކެއް ތަހައްމަލް ކުރަންޖެހޭ މީހުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެބަ ތިބި. އަޅުގަނޑުމެން ވެރިކަން ކުރާ ރަށް މާލެ ނަޒަރު ހިންގާލަން ހިންގަވާ. މާލޭގެ މަގުތައްމަތީގަ ހަވީރު އަތަށް އަޅާލުމާއެކު ފެނިގެންދާނީ ބައްޕައިން ނުވަތަ މަންމައިން އެމީހުންގެ ދަރިން ގޮވައިގެން ނުވަތަ ޖޯޑުޖޯޑަށް މީހުން ހަވީރު ފިންޏަށް ބުރުޖަހަން ގޮސް އުޅޭ މަންޒަރު. މި އެންމެން ވެސް އެންމެ ދަތިވާ ކަމަކަށް ފާހަގަވާ ކަމަކީ ކޮބާތޯ ސުވާލުކޮށްލުމުން ޖަވާބަކަށް ވެގެންދާނީ މާލޭގެ މަގުތަކުގަ ހުންނަ އަޑިގުޑަންތަކުގެ ވާހަކަ. މިހެން ނުވާންވީ ސަބަބެއް ވެސް ނެތް. މާލޭގަ ހިތްހަމަޖެހިލައިގެން ސައިކަލް ދުއްވާލަން ނިކުންނަ މީހާ މިޖެހެނީ ގުދާރުގަ ރިއްސާތީ ހޮސްޕިޓަލަށް ދާން. ކަނބާ އައިސަ ރަނި ހިނގުމުން ދުއްވާ އެއްޗެއްގަ މާބަނޑު އަންހެނެއް ގޮވައިގެން ދަތުރުކޮށްފިނަމަ، އެމީހާ އެތަނަށް ވިހާވަރަށް ދަތިވޭ. މީ ހައްތަހާ ވެސް މީހުންނަށް ދިމާވެފަ ހުންނަ ދަތިތައް. ދެން މިފަދަ ހާލަތެއްގަ ހުރި މަގުތަކެއްގަ ބޮޑު އަގު ދިނުމަށް ފަހު، އަމިއްލަ ފުރާނަ ފަދައިން ލޯބިން ގެންގުޅޭ ސައިކަލް ނުވަތަ ކާރު ފަދަ އަގުހުރި އެއްޗިއްސަށް ވެދާނެ ގެއްލުމާ މެދު ވިސްނާލަން މުހިއްމު. އަހަރަކު ހަތަރު ފަސް ފަހަރު ސަރވިސް ކުރަންޖެހޭ މައިގަނޑު ސަބަބަކަށް ވެސް ވެފަ މިވަނީ މަގުތަކުގަ ދިމާވެފަ ހުންނަ މި މައްސަލަތައް. މި މައްސަލައިން ހައްލެއް ލިބިފަ ނުވާއިރު، އަހަރަކު އެއް ފަހަރު ތިން ހަތަރު ފީއެއް އެއްގަމު އުޅަނދުން ނަގަމުންދާއިރު، މި ފީއެއް ނުދެއްކިއްޖެ ނަމަ، ބޮޑު ޖޫރިމަނާއަކާ ކުރިމަތިލާން އެބަޖެހޭ. މިއަށް ރައްޔިތުންގެ އަތުން ވައްކަން ކުރަނީއޭ ނުބުނެވޭނެ ސަބަބެއް އަޅުގަނޑަކަށް ހަމަ ހޯދާ ނުފެނުނު. ދެން އޮތީ ވާރޭ ވެހޭ މޫސުމުގެ ވާހަކަ. ވާރޭ ވެހިއްޖެ ނަމަ، މާލޭގެ މަގުތައް އޮންނަނީ ކަކޫތާ ފެނު އަޑީގަ. އެކި ސަރަހައްދުތަކުގަ ކުދި ސްވިމިން ޕޫލްތަކެއް އޮންނަނީ ހެދިފަ. މަގުތަކުގަ ސައިކަލް ފަދަ ތަކެތީގެ ބަދަލުގަ ޖެޓްސްކީ ދުއްވަން ޖެހޭ ހާލަތަށް ބަދަލުވޭ. ވާރޭ ވެހިއްޖެ ނަމަ ވިސްނާނެ ކަމެއް ވެސް ނެތް. އަނެއްކާވެސް ސަރވިސް ކުރަން ސައިކަލް ގެންދަން ޖެހޭ. އަނެއްކާ އަނެއް ހަރަދު. މިކަންތައްތަކުގެ ސަބަބުން އުފެދޭ ސުވާލަކީ ހަމަ ހަގީގަތުގަވެސް ރޯޑް ވަރތިނަސް، އަހަރީ ފީ އަދި އިންޝުއަރެންސްގެ ނަމުގަ ނަގާ ފީތަކަކީ އެއްވެސް ބުރަދަނެއް ހުރި ފީއެއްބާ؟ މިދައްކަނީ ރާއްޖޭގެ ވެރިކަން ކުރާ ރަށުގެ ވާހަކަ. އަޑިގުޑަންތަކާ ހުރެ ހަވީރު ފިންޏަށް ހަމަޖެހިލައިގެން ސައިކަލް ދުއްވާ ނުލެވޭ ވާހަކަ.